วัดใดก็บ่กล้า ว่าบ่แม่นกิจของพระ เอามันกิจของพระ มันเมตตาธรรมสูอยู่ไส ยามเอากับโยมเขาคือเอาดีแท้ ไป เป็นวัดแรกที่ออก วัดอื่นจะได้ตาม ย่านถืกสังคมเว้า มันกิจของพระ กิจของพระเป็นจังสูอะ ครับ เมตตาธรรมอยู่ไส สงเคราะห์ช่วยเหลือตั้งแต่เขื่อนลาวแตกกะส่งสู่ครูบานี่ไปช่วย ทางอัตตปือนะ เรียนก่อนหมู่เลย เออ ไปก่อนหมู่ พระองค์แสนนะครับเนาะ ไปเถียงเดียวกับด่านกับเพิ่นเอง แล้วก็ข้ามไปลาวโพนไปแจก ให้ครูบาไป ครับ สงเคราะห์ไป ช่วยเหลือไป นี่ก็ดูแลเด็กน้อย มาเรียนปริญญาตรีราชภัฏนี่ ตาบอดหูหนวก 88 คน ส่งข้าวสารให้คู่เดือน ให้โอกาสคน ส่งข้าวสารบ่ครับ เออ ให้คู่เดือน ให้เขาเฮ็ดกินเอง เขาเฮ็ดกินเอง อ๋อ เอาข้าวสารไปบ่ครับ เอาข้าวสารไปให้ วัตถุดิบ มีหยังมาเอาไปให้ ปู่เฮ็ดเดือนละบ่ครับ เดือนละ ข้าวสาร ไผเอาของหยังมาให้แบ่งให้เขา 88 คนมาเรียนอยู่นี่ แล้วเณรนี่ก็ 88 เณร เรียกว่าพิการ ดูแลเณรอยู่วัดสุทธาวาสนี่ หาวัตถุดิบให้ สงเคราะห์เขาไป ให้โอกาสคน ไปนำทางพี่น้องเขาเบิด เงอะงะอะ พี่น้องเขาเบิด เพื่อนร่วมโลก อย่ามองเป็นอย่างอื่น เสลอะสะงะนำทางหั่น จอดรถ ถามจอด จอดรถ ทักทาย เว้าคุย เอาเสื้อเอาผ้าให้ พี่น้องเขาเบิดหั่น ผ่านมาเขาก็ขนนั่นขนนี่ให้ ปลาแดกก็ต้องขนขึ้นรถ แม่น ติดแอร์มา โอ้ ดมปลาแดกมันก็เต็มห้องแอร์ก็มี ปู่ครับ สรุปขออนุญาตเฮ็ดบุญนำปู่เดือนละ 10 กระสอบเลยครับ เออ ก็บ่เว้า แล้วแต่กำลังเฮา ใช่ คือให้แล้วเฮาสบายใจ เฮาเบาใจ ครับ คือสอนแต่เขาบริจาค แม่ครูในตัวการ สอนแต่คนจะบริจาค เจ้าของพระสะสมหาผีพิชัง แจกข้าวให้เจ้าของตายแล้ว เขาแจกข้าวให้เฮาก็บ่เห็น อีหลี เป็นๆ นี่บ่ได้ให้กันได้เสียดาย พ่อแม่คือกัน ไปซื้อให้แหน่กว่า กูอยากกินนั่น พากูไปเที่ยวแหน่กว่า บ่ไป มีเวลา ตายดับยัดลงหีบ จักเสื้อจักผ้า บ่ได้ใส่ ปิดฝาโลงก็จะบ่ลง ไปฮอดสัปเหร่อแล้วเขาแก่หมอนออก หัวฟาดโลงปกตายรอบสองพุ่น อีหลี แม่นตอนฮ้าย แม่นบุญข้าวสาก ข้าวประดับดิน เอาใบตองปู เอาข้าวลงไปขยายนี่ จักแกงหน่อไม้ จักแกงไก่ ผัดเทของหวาน น้ำยาไม่ได้กัน พ่อแม่เจ็บท้องอยู่นี่ เป็นไปอย่างบ่เฮ็ดให้ เสียดาย เพราะว่า เอาตายดับสู ยามตายทุกคนให้ คนให้ คนไปให้ผี เพราะมันตายแล้ว เออ เป็นบ่ยังเฮ็ดได้กัน เสียดาย เพราะว่า ไปยายข้าวสาก ข้าวประดับดิน เทน้ำยาลงไปไหลใส่กันหมด จักข้าวละจ้อง จักแกงหน่อไม้ไหลใส่กันหมด พวกเบกเจ็บท้องอยู่นี่เด้ เฮ็ดพวกเป็นๆ นี่ สัมผัสได้ แตะต้องได้ เสื้อผ้าหน้าแพร โอ้ เราใส่บ่เป็นดอก แนวกินก็เราบ่อยากดอก สูไปคิดเองหมด จับใส่ตีนใส่มือให้ลาวน่ะ นี่ให้เจ้าเด้อ นี่เสื้อ ให้เจ้าเด้อสิ้น ให้เจ้าเด้อแนวกิน เจ้าอยากหยังบอกข้อย บ่คือเขาลาวไปหามาให้ลาว เจ้าจะไปเที่ยวไส พาไปลาวไปเปลี่ยนบรรยากาศ เป็นๆ นี่ทับรับใช้ ตายดับได้ไปขอหีบขอโลง เรารู้เรื่องบ่ เราสิรู้เรื่องจากเราตายดับ หูก็บ่ได้ยิน คนมันคิดบ่เข้าใจ มนต์พระขึ้นเฮือน พระแม่ครูสวดเฮิงหลายก็ข้ามไปบอก อย่าสวดเฮิงได้ หมอลำจ้างมาแพงผีขัว เออ มันบ่แม่น เออ เป็นพระบุญแต่พ่อให้แม่ ไปเคาะธาตุกระดูก บ่เราสิรู้เรื่องไปจังเป็นกระดูกในโหล มันบ่แม่น เป็นจับใส่ตีนใส่มือให้ลาวนี่ บ่ต้องรอวันแม่ วันแม่มีคู่มื้อ คึดฮอด พาไป เจ้าจะไปไส ข้อยสิพาไป เจ้าจะกินหยัง ข้อยสิไปซื้อมาให้ พวกกินได้นี่ พวกใช้ได้ เสื้อผ้าหน้าแพร มันตายแล้วยัดส่งหีบ จนว่าแน่น ปิดฝาหีบก็บ่ลง จักเสื้อ จักผ้าเช็ดตัว จักหมอน จักผ้าห่ม แน่นอัด ไปฮอดสัปเหร่อมันแก่ออก ได้พี่สัง บ่ได้พี่สัง หัวฟาดโลงปกตายรอบสองหมด อีหลี ช่วยงานบุญกะ แม่นคักๆ ไปงานศพ ภาคอีสานนั่นนี่ เป็นมา 3-4 ปีนี่ งานศพใดก็แนวจิบหาย ไฟยังบ่ทันได้ลุก ทางเฮือนต้องตั้งโต๊ะอาหารเลี้ยงแขก ผีขัวสู 3 มื้อบ่ต้องนึ่งข้าว มากินเฮือนดี มันบ่จิบหายบ่ คนเวียดนามงานศพเขากินเม็ดแตงโมกับน้ำชา เขาบ่ได้เปลือง คนไทยเนี่ย โอ้ พี่น้องได้ เพราะว่า เอาจนว่าสิตาย เสร็จแล้วใบเสร็จกองเต็มโต๊ะ จักผงชูรสยังบ่ได้จ่าย น้ำตาลยังบ่ได้ให้ ถ่านถุงก็ยังบ่ได้จ่ายนี่ เจื้ออยู่ ตายดับบัดนี้ แล้วเจ้ามือไฮโลก็ขวง มัดจำเลย เจ้าภาพสิเอาศพไปจักมื้อ มันยังครูมันจักองค์ ใส่ซององค์ละเท่าใด เจ้ามือรับผิดชอบ เจ้ามือไล่ไฮโลรับผิดชอบเบิด ถ้าเราเข้าไปในป่ากล้วยครับ เฮือนดีอยากสวดหยังมาบ่จัก ถ้าเราที่โลบึ้มๆอยู่พุ่น เห็นบ่ ความมันขวาง ประเพณี มันบ่แม่น มันสุดสวยไปเบิด ฮีตเก่าประเพณีกะบ่จัก เอาความสนุกความเฮฮา คือคู่มื้อนี่แหละ หมอลำนักร้อง เฮาศิลปะ เฮาจะไปขายวัฒนธรรม ต้องมีสำนึกจะไปขายวัฒนธรรม เจ้าคือเป็นอันนี้ ความเป็นมาในแต่เกิด จบ อย่าไปเอาใจนักท่องเที่ยว เฮาเป็นอะไรเป็นนั่น อย่าตามใจตลาด เฮาสิทำลายบ่รู้ตัว อยู่ว่าตรงน้ำเท่าไหร่ดีวะ คู่มื้อจักแม่นหยังเป็นหยังบ่จัก เห็นแล้ว น้ำเท่านี้ แล้วอาชีพสู่เจ้าเป็นอาชีพต้องคำสาป เจ้าต้องฟังไว้ ข้อยนี่กล้าเว้า ครับ ศิลปินนักร้องเป็นศาสตร์ต้องคำสาป ได้มาได้เงินนี่เงินแสนเงินล้านได้มาเดี๋ยวนี้ บ่เกิน 3 มื้อมาพึบ มันเป็นหยังเขาสาปไว้ พรสวรรค์มากับพรนรก หาได้หามี หลับตามืนตามาได้เงินล้านเนี่ยเพิบเดียว หายวับไปแล้วนะ บ่แม่นธรรมดาเด้ เฮ็ดจังได๋ปู่ครับ มันสิเกิด มันสิเกิด เทิงเวทีนี่ ครับ เป็นตัวเฮาลงเวทีแล้วแพ้เลยคนของประชาชนหมด โอ้ย เป็นอะไรสู เป็นลูกเป็นหลานเบิดลงไปในตารางมัน มันบ่แม่น มันต้องรู้จักบริหาร มีวินัยในการจัดการ ส่วนใดเก็บ ส่วนใดใช้ ต้องรู้จัก บัดนี้คนไทยไม่มีวินัยในการใช้จ่าย เงินพันไปซื้อของ 5 บาท ทอนมา 900 กว่า บ่เกิน 3 มื้อหมดพึบ 900 นี่ ฝรั่งเขาจะมีแลกเงินเหรียญ เขาซินพลาสติกไว้ในกระเป๋า ซินพลาสติกไว้ในเก๊ะรถ ซื้อของ 5 เหรียญเงินเหรียญซื้อ ซื้อของ 4 เหรียญเหรียญซื้อ คนไทยเอาเงินเหรียญซื้อผู้เดียวบังหน้า เอาเบิดเงินบ่สู ไปฝากธนาคารมันกระดาษเสียเวลานับ คนไทยก็เลยเอาแบงค์พันซื้อของ 5 บาท ใจใหญ่ บ่แม่น คิดใส่มือมันบ่มี ไผจะเชื่อว่าเฮาบ่มี 5 บาท กูจะเอานำไผ มันบ่มี คิดแต่วันบ่มี บ่ได้คิดสิมีเรื่อย มันมีบ่ได้ ต้องไว้ เจ้าตามข่าวเห็นบ่ ศิลปินป่วยมา เจ็บมา ไร้ญาติขาดมิตร โอ้ อนาถา อนาถามีหมด นั่นบั้นปลายชีวิต นั่นหยัง นั่นเขาสาปไว้ ศาสตร์ต้องคำสาป ศิลปิน ศาสตร์ต้องคำสาป เงินได้มาง่ายๆ ได้มาเฮากะแบ่งกินแบ่งทาน อุทิศให้เจ้ากรรมนายเวร ครูบาอาจารย์จบ พ่อแม่เฮาก็ส่วนหนึ่ง ครอบครัวก็ส่วนหนึ่ง แม้แต่พ่อแม่ครอบครัวก็ต้องมีลิมิต เดือนละเท่าไหร่ให้มันชัดเจน แม่นปะถิ่ม แม่นว่าเนรคุณ ให้เลยเป็นรายเดือนนี่ ญาติส่วนญาติ ญาติในตัวการ ปึ๊บ ญาติตัวการเขาจะญาติ ญาติแย่ง จักไม่หยัง อันนั้นหลานข่อยระเบอ ลูกข่อยระเบอ ย่างกูมีชื่อเสียงพัดในสิใด แล้วว่าทกเพิ่นจะเว้าดี เพิ่นบ่ดี มีจะเว้าพี่น้อง พอมีคือมา เอ้ย หลานกันนี่เหรอ ลูกอีนั่นบักนี่ พอบ่มีมา โอ้ย อย่ามาไล่เสื้อใส่กันได้ เพราะความมันขวาง เห็นบ่ เพิ่นจะเว้าทก เพิ่นเว้าดี มีจะเว้าพี่น้อง ลุงป้าก็เว้าหลาน แค่มันทกมานี่ โอ้ย บ่แม่น ปิดประตูเฮือนลัดพุ้น ญาติตัวสำคัญ ญาติคือแย่งไปนี่ บ่เบิ่งอีป้าอีลุงเบาะ โย เกี่ยวหญ้ามุงเมืองเบาะ เจ้าหายใจแทนเขาเบาะ มันต้องมีใจได้ ต้องเข้มแข็งเด็ดเดี่ยวได้ เมตตาก็ต้องมีขอบเขต เจ้าผูกเชือก ผูกเชือกจักเฮือนประมาณกูแก้เบาะ เรื่องของสู อุเบกขา เจ้ามารถนี่ เอาขาเบรก บ่ได้เอามือเบรก เอาขาเบรก อุเบกขา บุญนำกำแต่งเรื่องสูจบ ช่วยเขาเพื่อให้รู้จักช่วยตัวเอง บ่แม่นช่วยไปจนสุด บ่แม่นได๋ ผู้เดียวหา 10 คนใช้ โอ้ย เซาๆ เกี่ยวหญ้ามุงเมืองเบาะ เกี่ยวไปมุงไปฮอดครึ่งหนึ่ง พัดทางหลังคุไปนำทาง เออ อีหลี เกี่ยวหญ้ามุงเมืองอย่าไปเฮ็ด หายใจคนละปอก บ่ได้หายใจแทนมัน พี่น้องก็ตาม ยกไว้ อีลุงอีป้ายกไว้ เบิ่งการกระทำ เบิ่งพฤติกรรม พร้อมสอนให้พร้อม โอ้ย ลูกหลานบ่ซ่อยสิจั่งใดเนาะ เพราะว่าโยซ่อยมันซ่อยมันมื้อใด ซ่อยไปจนตายบ่ บ่แม่น ต้องแบ่ง เฮาทำธุรกิจ ธุรกิจคือธุรกิจ คนเวียดนามนี่ เมืองสกลนี่ เขามาจากเวียดนาม เขาบ่มีสาดมีหมอนคือคนจีน และคนจีนสาดผืนหมอนใบ ดีเวดีเหย้านี่ บ่ได้มีสาดมีหมอน มาโตโคโล เป็นเศรษฐีใหม่หมด อึกทึก เพราะเขาอดเขาทน น้องไปยืมแมคโครอ้าย ไม่มีสิทธิ์ให้ยืม ต้องเช่า ชั่วโมงละ ชำรุดเสียหายต้องซ่อมได้ต้องส่งคืนอ้าย นั่นคือธุรกิจ ธุรกิจได้ คนไทยบอก โอ้ย พี่น้องเดียวเนาะ หมู่เดียวเนาะ โอ้ย จัดเจ๊ง เปิดมื้อเช้าแจ้งมื้อบ่าย เห็นบ่ ไทเดียวบ่เป็นหยังดอก หมู่เดียว นั่นแหละก็มาแจ้งนำพวกนี้ล่ะ แล้วคนไทยค้าขายไปบ่ได้เพราะหยัง เฮาบ่เลือกพ่อค้า เฮาเลือกเกษตรกร ต้องคุยเรื่องไฮ่เรื่องนาพุ้น เฮาบ่ให้นามสกุลเฮาพระวานิช บ่ได้แม่นจักเม็ด เปิดมื้อเช้าปิดมื้อบ่าย คนไทยแม่นหยัง งานตอนเช้าไปขึ้นเฮือนใหม่ งานสายไปงานบวช งานแลงไปงานตาย ไปสำงานปิดถาวรเลย คนเวียดนาม คนจีนบ่ไป เขาส่งซองไป คนไทยต้องเห็นหน้าเห็นตาเด้อพี่น้อง งานศพแม่งคัก บ่เผาผีได้บ่ เผาซั่งได้บ่ โอ้ย ไปสามงานก็ 1,500 เลย พระเจ้าไปเดชใส่บ่ 5 บาทเขาด่าหัวคน แล้วก็มากินมาทาน ก็ว่ามันจะมีศัพท์ว่ามากินมาทาน ข้าวสารนี่ใส่ถ้วยมา เงิน 5 บาทเสียบมานี่ มากินมาทานนำเจ้าเด้อนี่ ดีให้เจ้าภาพ ไปเคาะหีบเคาะโลง เลี้ยวไปครัวมันเหี่ยวเนื้อ เมื่อพูดเรื่องความมันขวาง มันสิไปไส ความมันขวางบอก หมู่แม่ เฮาต้องรู้จักวินัยในการใช้จ่าย อันใดเป็นส่วนตัว ยามฉุกเฉินเจ็บไข้ได้หนาว เก็บไว้ มีคือบ่มีนี่ เจ้าบอกว่า เจ้ามีบอก บ่ต้องตั๋วเขา มีพอได้ใช้หนี้ เอาเจ้ายังเป็นหนี้บ่ ก็เป็นนะว่าธนบัตรอ่านเบิ่งดีกว่า ว่างๆ เอาธนบัตรมาอ่านเบิ่ง ธนบัตรชำระหนี้ตามกฎหมาย มันบ่เห็นว่าธนบัตรเก็บไว้ตามกฎหมาย บ่ได้เขียนว่าให้เก็บ เขาว่าชำระหนี้ตามกฎหมาย มีเงินก็ต้องมีหนี้ ไปเจ็บหัวไปจัง เจ้าสัวซีพี เบียร์ช้าง กินข้าวสามมื้อ กินข้าวแปดมื้อ เขาก็เฮาไผนอนหลับ นั่นคำตอบ กินข้าวแซ่บนอนบ่หลับ ไปกินหาตายไปจัง แกงว่าแซ่บก็แซ่บ ร้านนี้ก็แซ่บ ร้านนั้นก็อร่อย อร่อยไปเบิด กินวานนี้ก็ว่าแซ่บ มื้อนี้ก็ว่าแซ่บ มีใดบ่แซ่บ คืออีหลี คืออย่าตามใจปาก ตาใหญ่ๆ ก็ท้อง พอเงินสดเต็มกระเป๋า โอ้ย ใจคือเอาลมสูบเขานี่ เห็นเฮือนนี่ก็ว่าง ไปจะเอาโซฟามาตั้ง ไปเอาตู้มาวาง หกเบิดเฮือนน่ะ มื้อใดเงินบ่มี เข้าไปในเฮือนก็บ่อยากอยู่ หกสกปรก มื้อใดมีเงิน อันนั้นก็อยากซื้อ อันนี้นั่น เขาว่าตาใหญ่ก็ท้อง เห็นหยังกูอยากไปเบิด อยากไปเบิด แน่นเฮือนอยากซื้อมาเป็นหยัง มันบ่ได้ใช้จ่าย มันสิตายบ่ เข้าตลาดจนลืมว่ากูซื้อเพียงไหน เห็นบ่ นั้นเราต้องรู้จักประหยัด รู้จักมัธยัสถ์ วันที่ไม่มี ไผมาช่วยเราได้ ไผจะเชื่อว่าเราบ่มี ธุรกิจคือธุรกิจ บ่ได้ไปรับจ้างม้างเล้า บ่ได้จ้างดำนาเด้ บ่ได้ละว่านได้ไปเด้ แล้วก็อาชีพเฮาก็อดหลับอดนอนนี่ อันนี้ก็ต้องระวังสุขภาพ เทอรี่มาก็มาคุยเรื่องนี้ พอเทอรี่ตอนหลังมาก็อาศัยยานอนหลับเลยบอกหยุด เทอรี่มาประจำ เออ หยุดเด็ดขาด เจ้าอยู่เทิงเวที เจ้าเป็นโตของเจ้า เจ้าลงไปในเวทีหั้นก็คือเป็นคนของประชาชน ขอจับตีนจับมือ เป็นคนของประชาชน มันเพื่อชีวิต เพื่อชีวิตเจ้าซะก่อน อย่าเพื่อชีวิตไผทั้งสิ้น บอกแล้ว เจ็บโทรมามันบ่แม่นได๋ กินแรกๆ มันก็หลับ ต่อไปมันดื้อยามันบ่หลับบัดนี้ ป่วงแล้วบัดนี้ ป่วงเลยแล้วเซาอ่ะ ถ้าบ่ไหวก็คืออย่าฝืน ทางใต้แซ่ๆ อยู่คือเปรตขอส่วนบุญนี่ ยาของมันน่ะ อีหลี บ่ไหวคือต้องบอกว่าบ่ไหว สุขภาพบ่คือเก่า คนเฮาเวลานอนบ่ได้นอน เวลากินบ่ได้กิน มันเปลี่ยนเนี่ย โครงสร้างร่างกายมันก็ปรับบ่ทัน มันเปลี่ยน ฝืนตาอยู่นำพี่น้อง แตกบึ้มๆ ตามตาราง โอ้โห บ่แม่น เขามาเจ็บนำเฮาบ่ เขามาป่วยนำเฮาบ่ ตาราง บ่แม่น อย่าไปหลง ยกยอ ยามยกสะดุ้งนี่ ปลาติดสะดุ้งแซวสะเบยมันดิ้นออก ยกยอเด้ ยกสะดุ้ง เป็นหยังปลาบ่ดิ้นออก มันก็คงอยู่ในกลางหั่น นั่นยกยอ มันก็ต้องเข้าใจนะมันได้ บทบาทเฮาก็หน้าที่แค่ใด มีของเอ๊ะ ร่างกาย เจ็บโชว์มาก็เจ็บโชว์แทนเฮา บ่มี บ่ต้องคิด 6 ทุ่มเที่ยงคืนเวลานอนนี่ มันบ่ได้นอน ไฟส่องหน้า มือถือไม้ไฟส่องหน้าสู้ โอ้โห เจ้า โป่งหัวลงหมอนให้หลับสนิท หลับ มื้ออื่นจะเว้ากับมันต่อ แล้วลูกน้องนี่ก็บริหารจัดการ มันก็ลูกร้อยพ่อไปแม่มาอยู่ในเฮานี่ โอ้ย เจ้า ห้ามไว้ใจ แล้วก็จะระแวง เปิดใจเว้ากัน รับได้บ่ได้แล้วแต่สู ให้โอกาสสูแล้ว แต่สูบ่ให้โอกาสกูนี่ แม่นว่าเฮือนห้ามา 10 เฮ้ย มันต้องศึกษาเด้ การบริหารจัดการมันต้องมีเด้ จัดการเงินแนวใด จัดการลูกน้องแนวใด จัดการทีมงานใด มันต้อง เวลานี่ก็ต้องบริหารให้เป็น เวลานอนพักผ่อนให้พอ ฝืนไปนี่ก็ มันความสุ่มเสี่ยงเยอะแยะ เจ็บไข้ได้หนาวมา ไผดูด้วย เขาไปส่องเบิ่ง มันมาป่วยนำเฮาบ่ มันมาเจ็บนำเฮาบ่ บ่มี ไปส่องเบิ่ง เว้าขอโทษมันว่ามันตายเลย บอกว่าเอาตาย มันบ่ตายบัดนี้ ต้องเบิ่งได๋ บั้งไฟเมืองยโส ดันขึ้นจวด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  เฮจะตั้ง บ่ยามเบิดดินปืน มันสิลงท่งเลยลงเฮือนบัดนี้ ต้องระวังเด้ เบิดดินปืนมันสิอวยหัวลงไส ลงท่งก็ปลอดภัย ลงเฮือนคนก็ฉิบหายแล้ววะ ชีวิตเฮาคือเดียว โลดเล่นอยู่ในโลกอันนี้ โลกมายาศาสตร์ คือบั้งไฟนี่ จูดขึ้นนี่ก็ โอ้ เฮจังๆ ลิบเข้าขี้เมฆ บัดนี้มันเบิดดินปืนอวยหัวลงนี่ จักสิลงเฮือนหรือลงท่ง ลงท่งก็แล้วไป ลงเฮือนคนนี่มุ่น เห็นบ่ คือกราฟชีวิตนี่มันก็ขึ้นลง ปีนี้คือส่ำนี้ ปีหน้าส่ำใด บ่อยากไปคิด เอามื้อนี้ให้มันอยู่ได้ สบายกายสบายใจเฮานี่ ป่วยกายก็อย่าป่วยใจ ให้ใจเฮานี่ ให้กำลังใจตัวเอง เฮาผ่านหยังมาเป็นบทเรียน แต่มาบ่เอามาตอกย้ำ บ่เอามาเป็นปมด้อย ผ่านไปแล้วจบ จบแล้ว เดินทางหน้า มันสิเจอหยังติดหยังทางหน้า ถอยหลัง ถอยหลังมันแพ้ ออกซ้าย มันติดออกขวา มันติดขึ้นเทิงลงใต้ มันต้องมีช่อง ปัญหาทุกปัญหามีไว้ให้แก้ บ่มีไว้ให้กุ้ม ท่องไว้โลด ปัญหาทุกปัญหามีไว้ให้แก้ ไม่ใช่มีไว้ให้กุ้ม คนเฮานี่ทุกข์นำความคิด คิดได้เบิดแต่ละมื้อ คิดสารพัดคิด แต่เป็นนำความคิดจักอย่าง บ่เป็นจักอย่าง นี่บอก เข้าใจแล้วมันก็ร่าเริงบันเทิงไปจบ ใจเฮานี่บันเทิงได้ ใจเฮานิ่งแล้ว ข้อยวางขี้หินไว้ เจ้าไปยกขึ้น เจ้าก็บ่หนัก ไผไปบอกว่าเขียนป้ายให้เจ้ายกบ่มาขี้หิน เจ้าไปแบกเป็นหยัง อยากลองแฮงกว่า เจ้าพะว่าแบกคือบ่หนัก หนักก็วางดะ เหนื่อยพักหนักวาง อย่าไปฝืน เหนื่อยพักหนักวาง วุ่นก็ซ่ำมันว่าง 5 นาทีที่นี่นั่งหลับ อย่าฝืน บ่เต็มอิ่มอย่าฝืน ข้อยคู่มื้อนี่ก็ผู้ว่ามานั่งถ่าก็ถ่าเลยไหม ข้อยนอนบ่อิ่มก็บ่ลุกมาคุยเลย คุยก็บ่รู้เรื่อง เพราะข้อยนอนบ่อิ่ม คือการพักผ่อนนี่ต้องเพียงพอ อาหารการกินอย่าตามใจปาก มันต้องรู้จักบริหารร่างกายเฮานี่ เครื่องจักรเครื่องยนต์ยังเข้าอู่ซ่อมเลย ยังเข้าศูนย์เลย ร่างกายมันเป็นเครื่องจักรเครื่องยนต์เลย เฮาไป มันบ่ได้ป่วยแทนเฮาดอก อันนี้ด้านล่างนะ ยอมือเศร้าแซ่ เศร้า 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 บ่แม่น บ่แม่น ตัวอย่างมีมาเยอะแยะ อึกกระทึกครึกโครม เบิ่งเอาตัวอย่าง ศิลปินผู้อาภัพ ศิลปินไร้ญาติ ศิลปินอนาถา แปลว่าไปจังมาดิ คืออย่าประมาทในเส้นทางนี้ ห้ามประมาทเด็ดขาด ไปในตัวเฮานี่ เฮากำหนดชีวิตเฮา ไผบ่ได้มากำหนดเฮา เฮากำหนดเฮาสิไปทิศทางใด สิไปแค่ใด ไปครึ่งทางหรือค่อนทางหรือไปให้สุด เรียนรู้ไปนำมันนี่ การปรุงแต่ง เอาแต่มันรสชาติไผมันแล้วแต่ แต่อย่าไปปรุงแต่งจนทำลายวัฒนธรรมบ่รู้ตัว เดี๋ยวนี้จักมันยังเป็นมุ่นๆ คือหาจุดขาย เอาไปมาขายบ่ออก ขายทำขายแล้วขายบ่ออก ก็เห็นแล้ว เคยคุยกับอ้นไง ขายบ่ออก ขายสะเบอะสะบะไป ปวกบ้าไปเจ๊ก มันบ่แม่น นั่นหลงนะ หลงนำตลาด ขาย บ่แม่นขายเสียง นักเข้าไปขายหัวจิตวิญญาณเจ้าของ ตามใจนักท่องเที่ยว ตามใจผู้ชม ตามใจผู้บริโภค ป่วงเลยบัดนี้ หลุดโลกเยอะแยะ อันใดเป็นวัฒนธรรม เขาว่าหมอลำ มันมีประวัติมาจักร้อยปี รักษามาแนวใด ภูมิปัญญา เอาไปมาหลุดไปนำตลาด หลุดโลกก็กระถึก ปานนรก ปานเปรต เห็นแล้ว โอ้ บ่แม่น บ่แม่น ทางใต้ก็เฮิบ เฮิบ เฮิบ มันพาป่วงเลย คือกินเหล้าเลย เหล้าเข้าปากเข้ายากบ่มี เพราะมันเมา พอส่างแล้วโหล มีแต่แนวยาก เห็นบ่ เหล้าเข้าปากเข้ายากบ่มี พอมันซ่างเหล้าลงยาก เปิด อันนั้นก็ยาก อันนี้ก็ยาก เห็นบ่ อันเดียวกันนั่น เมา เมาหยัง เมาเสียง เมารูป เมากลิ่น พอซ่างมาแล้วมันบ่แม่น นี่ความจริง ต้องเข้าใจนำมันเด้ เฮากำหนดวิถีชีวิตเฮา เฮากำหนดโตเฮาพี้ บ่มีไผเฮ็ดให้เฮาดีเฮาชั่วดอก โตเฮาพี้ อย่าไปคิดแต่วันนั้นเดือนนี้ เอาไปมาก็เอา หมอดูทัก หมอดูท่วง หยุด ศาสตร์นั่นเป็นเรื่องของเขา เฮาอย่าไปสนใจ อย่าไปใส่ใจ เอาแนะนำน่ะ ถ้าแนะมาก็แนะนำ เอาเจ้าจงไปเฮ็ดศาสตร์นี่ เจ้าจงไปต่อดวง เจ้าไปเสริม หยุด มันบ่แม่น ถ้าเป็นแต่นั่น บ่แม่น เฮาเชื่อมั่นในพุทธพระธรรมพระสงฆ์ มาเป็นชาวพุทธเลย โดยไปนำวันเดือนปีเกิด 12 สิงหา คือไปเข็นตลาดผัก ตลาดไทยแซวๆ เกิด 5 ธันวา ถีบสามล้อขี่ว่างจักคน คือบ่เป็นพระเจ้าแผ่นดินจักคน เออ เห็นบ่ วันโลกาวินาศจะเบิ่งนะก็ห้องคลอด นางพยาบาลจะได้ดมยา มันออกมื้อละจักคน วันโลกาวินาศ วันธงชัยเตาเมรุจนบ่มีได้ผัก เผามื้อละจักศพ เห็นบ่ ด้านอิทธิพลดวงดาวบ่ได้เกี่ยวกับจิตใจเฮา เฮาอยู่เหนือสิ่งเหล่านั้น บ่ว่าแต่คนไทยเจอลุงดำ เจอกับดัก ไม่เชื่อคือลบหลู่นี่เด้ เจอกับดักนี่คนไทยนี่ คือไม่เชื่อคือลบหลู่ มีสองช้อยคุณเลือกบ่ ทางศาสนาพุทธมันบอกว่าไม่เชื่อต้องให้ศึกษา ต้องให้ศึกษา บ่ได้คนไปขายความเชื่อนี่ เจ้าจงเชื่อนี่ เจ้าไปธนาคารก็ไปหาสินเชื่อ แต่ว่าสิกู้เงิน คุยมันรู้เรื่อง บ่คุยมันรู้เรื่อง มาขายสินเชื่อเจ้า คุยบ่รู้เรื่องมันก็บ่ให้ อันเดียวกัน ท่าน อันทนายแนะทั้งหลายหั่น ฟังแน่บ่ฟังแน่ เชื่อบ่เชื่อเป็นสิทธิ์ของข้อย ถ้าดีอย่างเจ้าเว้าหั่น เจ้าดีก่อนข้อย เจ้าบ่ฮ้อมมาบอกข้อยซ้ำ คือจะไปสับสนเด้ มันมีแทรก มันมีมลพิษแทรกเข้ามาดอก แนะนำแนวนั้นแนวนี้ เจ้าต้องทำพิธีนั่น เสริมดวงนั่น เจ้าต้องเฮ็ดพิธีกรรมนั่น หยุด บ่แม่น โตข้อยก็ย่างไปของข้อยนี่ มาพลุงพลังนำข้อยหยัง บ่แม่นบ่ข้อย บ่แม่นบ่เชื่อ เชื่อ แต่ข้อยมีเหตุผลของข้อย บ่แม่นว่าข้อยลบหลู่ แต่เจ้าไปขีดเส้นว่าไม่เชื่อคือลบหลู่ บ่แม่น ต้องวิเคราะห์ ต้องใช้ปัญญากำกับ สติ ต้องมีปัญญากำกับ เจตนาดีเบิด แต่แฝงมาด้วยหยัง เหมือนด้วยผลประโยชน์ ด้วยค่าใช้จ่าย รีดรายการมาหันหลักหมื่น ผมไปจองหมดสามกอผม แจ้งบายศรี แจ้งเครื่องเหยา ผีบ้าหมด รีดรายการออกมา กูเจ็บปวดหัว หมดเพราะเคราะห์ สิมีเคราะห์ไปอย่างหมดแล้ว ทำพิธีเสริมดวงเรียกทรัพย์ เป็นปานนั้น โอ้ย ก็จะให้ผู้ใด พระบางองค์ก็ว่ามีคาถาเศรษฐี คาถาเรียกทรัพย์ มีปานนั้นจะไปให้ไผ นั่งสวดเอามื้อละแปดรอบ คนจะกลัว พอไปแจกซองผ้าป่ากฐินหาตายไปสัง นั่งสวดเอา พอไปแจกเขา คือเดียวกับวางนึ่งก็เห่อหว่าน เห่อใบตองละเหลือง ในวัดกูตัดถิ่มกองจิเพ่ง เป็นบ้าไปเด้คนไทย เห่อฮอดใบตอง มันเป็นโรค แล้วก็มาบอนสี ก่อนหน้านั้นก็เห่อหว่าน เศรษฐีเรือนในเรือนนอก นางกวัก โอ้ย เวรตะไลสู เอาบ่กูสิหาให้วะ เงินไหลหนี หนี้ไหลโฮม สูจะเอาบ่กูสิหาให้ เออ เงินไหลนองทองไหลหลั่ง ไปหามาก็สิครบคู่หว่านตายดับเบิด มันบ่แม่น บ่มี เจ้า ธรรมชาติคนตกน้ำ ตกลงในห้วยในหนองนี่ กลัวจมน้ำ ตะกายดิ้นตาย ขาดสติ เห็นจระเข้แหวกมากลัวเว้า ขอนไม้ลอยไปหามัน มันสวมหัวปุ๊บ เห็นบ่ล่ะ ตั้งสติ น้ำท่วมแค่หัวเข่า บ่ได้ท่วมศีรษะ ธรรมชาติคนตกน้ำ ย่านตายดิ้นบับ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  ตั้งสติดีๆ โลด มันแค่หัวเข่า บ่ได้ท่วมหัว เลี้ยวหาแล้วมันหยัง กูจะงอยสิเกาะ แข่ลอยมาคานไปหามัน ช่วงกึ๊บ นี่เลยธรรมชาติของคน ธรรมชาติของมนุษย์ สิ่งแวดล้อมก็เป็นเหตุจูงใจ อย่างเฮาปกครองลูกน้องนี่ก็ เดือนละเทื่อ หรือว่าเดือนละสองเทื่อ คุยกัน คุยกันกับครอบครัวนี่ ครอบครัวใหญ่ละคุยกัน มาอยู่นี่วัตถุประสงค์แต่ละคนเพื่อหยัง มีรายได้รายจ่ายก็เพื่อเลี้ยงชีพเจ้าของ แล้วได้แล้วก็ต้องรู้จักบริหาร อย่าฟุ่มเฟือย คิดเท่ามื้อมันบ่มีเด้ สิไปหาใส ไปสะเดาลูกไม้ บ่ได้มีเด้ น้ำออกบ่องมันยังแห้ง บ่แม่น มาด้วยจิตวิญญาณ แม่นมาด้วยค่าจ้างรางวัล บ่แม่น มาด้วยจิตและวิญญาณ ทำหยังทำด้วยจิตและวิญญาณออกมา มันก็เรียบร้อย ทำด้วยค่าจ้างรางวัล มันก็ โอ๊ย ให้หน่อยแท้ หลายส่ำใด หลายสุดก็ฟุ่มเฟือย ถึงว่าสาดนี่ต้องคำสาป ได้มานี่ โอ้ย ก็ฮอดฝัน เป็นกอบเป็นกำ บ่เกิน 3 มื้อหมดปึ๊บ บางอย่างบ่ได้ว่าฮู้จักซ้ำ มันมีแต่รายจ่าย อันนั้นอันนี้ กระจอกกระเจ๊ก มีโลด สุดท้ายงานแต่ละเทื่อต้องมีเงินสดในกระเป๋า 50,000 เงินสดในกระเป๋านี่ 50,000 ต้องมีไว้ เอาหน่อยผู้หนึ่งแล่นมาขาด หน่อยผู้หนึ่งแล่นมาอันนั้น มันต้องมีจ่าย เจ้าสิไปอาศัย ต้องรู้จักการบริหารและจัดการทรัพย์สิน บริหารจัดการ ส่วนใดเป็นส่วนกลาง ส่วนใดเป็นส่วนตัว ส่วนใดสุขภาพร่างกาย ส่วนใดลูกน้อง ส่วนใดบริวาร ต้องจัดแจงให้หมด แล้วก็สิทธิ์ขาด ต้องเข้มแข็งเด้ อย่าใจอ่อน อย่าเกรงใจ มีหยังเว้าเลย รับได้บ่ได้เรื่องหนึ่ง ลูกคนละพ่อละแม่มาอยู่นำเฮานี่ มันสิเก่งกว่าพ่อแม่เขาบ่ เขาบ่แม่นพ่อแม่เขาเอ้ย บ่ได้เบ่งเขาออกมา เอ้ย ได้เว้า กูก็บ่ได้เก่งกว่าพ่อแม่สู เมื่อสูมาอยู่นำกูนี่ก็ต้องเข้าใจ มันมีกฎกติกา มีระเบียบวินัย อยากให้มันเจริญทางหน้าก็ช่วยกันดูแล เป็นหูเป็นตานำกัน เมื่อว่ากระจอกกระแจ๊กกับหัวหน้าว่าใดพอเจ้า เบิดเฮือนนี่ประมาณกูผู้เดียวบ่ มันก็บ่แม่นแหละวะ เห็นนี่ หม่องนี่บ่คักก็บอกกัน หม่องนี่เตือนกัน เว้ากัน ครอบครัวใหญ่กินข้าวหม้อเดียวกัน จบ สามัคคีกัน เข้าใจบ่ ก่อนสามัคคีก็ต้องสามัคคุยกันซะก่อน คุยกันในเรื่องเนื้อหาสาระ เฮาสิเดินไปทางใดต่อไป แล้วมันก็เปลี่ยนแปลงไปเรื่อยๆ เฮาบังคับผู้บริโภคบ่ได้หรอก บริโภคบ่ได้ เดี๋ยวนี้มันหลากหลาย ยุคของการแข่งขัน ไผทุนใหญ่ก็ไปได้ ไผทุนน้อยก็คลานไป ไผบ่มีทุนบ่ต้องคิด แต่ทุนใหญ่ทุนน้อยก็อยู่นำการบริหารจัดการ สำคัญคือบริหารและจัดการให้เป็น มันก็บ่มีหยัง ที่มันเป็นปัญหามาบริหารจัดการบ่เป็น ได้มาก็พึบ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  เว้าขอโทษคือเปรตขอส่วนบุญ จากลากอยู่ หายวับ จำเป็นหมด บ่มีบ่จำเป็น ถ้าสิเว้าความจำเป็น จำเป็นหมด มันก็บอกจำเป็นแค่ใด ส่วนตัวหรือส่วนรวม ครอบครัวคุณ พ่อแม่คุณ พี่น้องคุณ อยากรู้จักนรกมีจริง เป็นหัวหน้าคนนรก เป็นผู้นำคนนรก อีหลี ทางพระก็อยากรู้จักนรก คือเป็นเจ้าอาวาสรู้จักเลยนรก อีหลี เป็นหัวหน้าคนนรกเลย ลงนรกได้ดีนี่แหละ กระจอกกระเจ๊ก ท่านบอกมันตรงๆว่า สูก็อยู่นำกูนี่ กูบ่แม่นพ่อแม่สู กูบ่ได้เก่งกว่าพ่อแม่สู กูเบ่งสวงมาจากคน สูฟังกูแน่ ฟังได้ก็ได้ ฟังบ่ได้ก็อย่า จบ บ่ได้มาเอาใจเดียวเลย สื่อกันให้เข้าใจ ผิดเว้าไปตามผิด ถูกเว้าไปตามถูก เป๊ะ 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 ทั้งพระเดชพระคุณใส่นำกันนั่น อีหลี เอาคือเอิ้นแต่ผู้นี้ใช่ ผู้นี้บ่ใช่บ่ มือมาเบิดหั่น อีหลี ใช่แต่ผู้เดียวเนาะ แพ้ผู้เดียวบ่ เอาเจ็บหัวอีกแล้ว แล้วมาเบิดหั่น มีจักร้อย มาเบิด เฮานั่งต่อหน้า มันก็เป็นไปบ่ได้หรอวะ การจัดการ เบิ่งไว้รายละเอียดทั้งหมด โลกคู่มื้อนี่มัน โอ้ย กับการแข่งขัน ชิงไหวชิงพริบกันมีเบิด คือบั้งไฟจูดขึ้นแล้วก็หันอัดขึ้นไปล่ะ เส้นทางมายา ภาพลวงตาทั้งหมดเห็นน่ะ บ่แม่น เราขายหยัง เราเสนอหยัง ห้ามขายจิตวิญญาณ ห้ามขายจิตวิญญาณเด็ดขาด ห้ามขายจิตวิญญาณ มันอันตราย บรรพบุรุษปู่ย่าตายายสั่งสมมาแต่ร้อยปี เฮารุ่นลูกรุ่นหลานเฮาต้องสืบต่อสานต่อ เป็นหยังจะคือบ่เปลี่ยน เป็นหยังจะคือบ่ปรับ บ่แม่น เป็นไปในนี้ซะก่อน เบิ่งไปซะก่อน อันใดแฮง อันใดเบา อันใดกลาง เบิ่ง แม่นว่าเงินซื้อได้ทุกอย่าง บ่แม่นได้ บางอย่างก็ซื้อบ่ได้เลย ห้ามบูชาเงินอยู่เหนือทุกอย่าง ฉะนั้นมันต้องเบิ่ง แม่นว่าซื้อได้ทุกอย่าง ข้อยซื้อโตเจ้าเลยนี่ เซ็นสัญญาแม่ เอาตายกู ตายกี่ดี แล้วกูมาเป็นข้อยกินยามใด เห็นบ่ฮะ ยามนอนกูบ่ได้นอน ยามกินกูบ่ได้กิน ในเวลากูหาเงินให้สู เอาตายดับ บ่แม่น ไปรับจ้างดำนามันก็ยังพอเว้าได้ พอได้กินข้าวได้ มาแนวนี้มันบ่แม่น อย่าให้เขาอยู่เหนือเฮา เฮาต้องมีกฎกติกาเฮา คืออย่าไปหลง อย่าไปลืม อย่าไปเผลอ แม่ยก มันก็ยกไป มันเมื่อย มันก็ไปยกผู้ใหม่ต่อ แม่ยกเลย แม่เฮาอีหลีมันก็ยังธรรมดา อันนี้แม่ยก มันเมื่อยยก มันก็วาง มันก็ไปยกผู้ใหม่เต๊ะ อีเวรตะไลนั่นก็บ่แม่นธรรมดา เว้าโลด แม่ยกเลย มันเมื่อยยก มันก็วาง มันเบ่งออกมาบ่แม่น กินนมมันบ่ก็บ่แม่น มันแม่นลูกมันบ่แม่น เออ เซา อย่าไปหลง อย่าไปเผลอ อย่าไปแวบ บ่แม่น เป็นโตเจ้าของนี่ บุคลิกภาพเขาเป็นจั่งใด คำเว้าเขาเป็นจั่งใด ให้มันชัดเจน บางอย่างอย่าไปเกรงใจ แทงใจดำมันก็อย่ามัน มันหลับได้บ่ได้อย่าหัวมัน จบ ไม่ทำมาเก็บ เก็บมื้อเล็กมื้อน้อยกลายเป็นโรคซึมเศร้าได้ โรคซึมเศร้าบ่แม่น 3 มื้อ 5 มื้อเป็นได้ มันสิสะสมมื้อเล็กมื้อน้อย เบื่อคน บ่อยากเว้านำคน บ่อยากสังคม แล้วก็บ่อยากกินข้าว บ่อยากรสชาติ บ่อยากกินแล้วบัดนี้ อยากปิดประตูขังเจ้าของผู้เดียว บ่เกิน 3 มื้อเป็นบ้าเลย นั่นโรคซึมเศร้า สุดท้ายลงกระเพาะ ลบใน ไปนั่งถามเจ้าคิดหยังบ่ มันบอกเองบ่ได้คิดหยัง มันบ่แม่น คิดเพราะสิตายน่ะ มันเว้าบ่ได้ มันยันห้ามเด็ดขาด มันต้องมีคนที่เข้าใจเฮา ต้องได้ระบาย ต้องได้คุย ต้องเว้า มื้อนี้เฮารู้สึกว่าบ่คัก มีไผพอเข้าใจเฮา เอิ้นมานั่งคุยนี่ ระบายออกไป จบ จบ อย่าไปเก็บ เก็บแล้วมันสะสม สะสมมื้อเล็กมื้อน้อย ระบบร่างกายมันก็รวนเลยเด้ กินบ่เป็นเวลา นอนบ่เต็มอิ่ม ร่างกายมันบ่ไหวเลยเด้ 6 ทุ่มเที่ยงคืนเฮ้ย ออกซิเจนไปเลี้ยงสมองบ่ทัน โงยตุ้ม เออ เป็นไรบัดนี้ มันเจ็บแทนหมดในตารางนะ มันป่วยแทนหมดอีเวร ด่าเลย เออ โว้ เศร้า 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 บ่เนี่ย ใกล้โตสุดคือญาติ ญาติโตกลาง ญาติทั้งหลาย ญาติโตกลาง อีลุงอีป้าแซวๆ มาแน่ห้องเฮือนผม สักลากมา เป็นป้าโตใด เป็นน้าโตใด อ่ะ คือมาเว้ายามนี้ ยามตะกี้ก็บ่เว้า เห็นบ่ แล้วก็เว้ายามมีลุงป้าก็เว้าหลาน ยามบ่มีมาอีลุงป้าก็บ่จัก ลูกไผหลานไผกูบ่จัก เห็นบ่ อันเดียวกัน ต้องมีใจเข้มแข็งเด็ดเดี่ยว มีก็คือบ่มีนี่ เอาเจ้าบ่มีบ่ ที่เจ้ามีก็บอกเขามี มีพอได้ใช้หนี้ เอาเจ้ายังไปหนี้ว่าก็อ่านมันว่าในเงินน่ะ เขาเขียนธนบัตรชำระหนี้ตามกฎหมาย เขาบ่ได้ว่าธนบัตรเก็บไว้ตามกฎหมายจักใบ แต่เฮารู้จักบริหารจัดการ ยามเฮาแก่ตัวมาเด้ ไผแก่แทนเฮา เฮาเจ็บ ไผเจ็บแทนเฮา บ่มีดอก ร่างกายสังขารใช้งานมาสมบุกสมบันมา เวลาพักผ่อนมีจักชั่วโมงนาที ต้องหาร ต้องให้มันลงโต ไปสู่ชนนำสิ่งเหล่านั้น มันบางอย่างมันต้องเบิ่งเจ้าของและแพงเจ้าของ รักตัวเองมากกว่าคนอื่น การหลับนอน การเป็นอยู่ทุกอย่าง คือห้ามเครียด ถ้าเครียด 108 โรคมาหาเจ้า ห้ามเครียด ห้ามซีเรียส ร่าเริงบันเทิงไป จบ แล้วอย่าไปคาใจ เมื่อหยังเคลียร์จบ ลูกน้องก็ตามเคลียร์จบ อย่ามาคาใจ อย่าเป็นคนโกรธง่ายหายเร็ว เว้าปังๆ ก็โลด รับได้บ่ได้ไป จบ จบแล้ว แม่นละปากให้อภัยแต่ใจมึงจะเผลอบ่เห็นได เคลียร์หั้นจบ อย่ามาหยก อย่ามาหยกสมองเฮา มันก็อาศัยกันหมดนั่นแหละ เฮาก็อาศัยเขา เขาอาศัยเฮา คำว่าอาศัยชั่วระยะ แม่นตลอดกาลนาน บ่แม่นชั่วระยะเวลา แม่นชั่วกาลนานได๋ บ่แม่นได๋ ประวัติเยอะแยะ เว้นบ่แต่ละอย่างที่มันผ่านมา ประสบความสำเร็จ บ่ประสบความสำเร็จ ล้มเหลว สมหวัง ผิดหวัง โอ้ย มีหมดสารพัดทุกข์ เอามาวิเคราะห์มาเบิ่ง มันแม่นแนวใด เขาบริหารใด เขาจัดการใด เขาเป็นแนวใด เขารุ่นครูบาอาจารย์เฮาเป็นแนวใด เรารุ่นลูกหลานเฮาเป็นแนวใด กระแสโลกมันไปแนวใด มันไปส่ำใด ไปส่ำใด เฮาสิไปนำมันบ่ หรือบ่ไป หรือสิหยุดไว้ส่ำนี้ หรือสิไปต่อ ต่อกันแนวใด ต้องเบิ่ง มีเทคนิค คำว่าบริหารจัดการต้องให้เป็นในตัวเฮานี่ บริหารจัดการตัวเราซะก่อน ก่อนจะไปถึงลูกน้องบริวาร ร้อยพ่อพันแม่มาอยู่นำ เอ้ย บ่แม่นธรรมดา คือกะปูยามนาแตกบึ้มๆ ยามกินข้าวคือเกลือม่อนยังมีหมด รักษาสุขภาพกาย สุขภาพใจเฮานี่ บ่มีไผป่วยแทนเฮาหรอกนะ บ่มีไผเจ็บแทนเฮาจักอย่าง และในความเป็นจริงในสังคมมันทั้งมีคนรักและมีคนชัง มีคนชอบและมีคนเกลียดในที่นั่นเดียวกัน แพงหลายก็ขายบ่ออก เข้าใจว่า โอ้ แพงเจ้าเหรอ แพง แพงหลายก็ขายบ่ออก เข้าใจ แพงโพด แพงจนขายบ่ออก บ่ต้องมาแพงข่อย ก็บ่ได้เว้าให้เขาฟัง เฮารู้จักประมาณแค่นี้ไง เวลางานก็คืองาน เวลาเล่นคือเล่น เวลาส่วนตัวคือส่วนตัว เวลาบ่รู้จักบริหารเวลา เวลานี้แสดงหยัง เวลานี้เฮ็ดหยัง สภาพความเป็นจริงคือหยัง โลกความเป็นจริงมันคือหยัง คือเฮาฟังเพลงนี่ ธรรมชาติคนอยากเห็นหน้ามัน มันคือเว้า มันคือล้อม่วนแท้ ความขวางของคน อยากเห็นหน้ามัน เห็นหน้ามัน โอ้ย คนกับเสียงมันคือผีบ่อยากเนาะ เพราะว่าก็มี เห็นหน้าแล้วพออยากจับ อยากบาย อยากสัมผัส สุดเป็นบ่ เบิ่งนางใบ้ได้รู้เรื่องบ่ อันเดียวกัน ธรรมชาติของมนุษย์ แล้วก็อยากทุกคนห่วง ห่วงโตน ห่วง ห่วงไปห่วงแล้วกลายเป็นหวง ห่วงเขาก็เลยกลายเป็นหึง ญาติเดียว อีเวรทั้งหลายก็ดี ปีบ้า ห่วงแล้วกลายเป็นหวง ห่วงเขาแล้วกลายเป็นหึง ลูกกันนี่ ลูกชายกันนี่ มึงเพิ่นเป็นแม่กูยามใด ถามคืนดีกว่า เฮ้ย เศร้า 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 เว้ย มันห่วง ห่วงหาไปหยังตายดับ และทาสแม่ญิงทุกคนในโลกนี่คือเป็นทาสแม่ บ่ได้ว่าดูถูกแม่ญิง แม่ญิงทุกคนนี่คือทาสแม่ ทาสแม่คือชอบดูแล เห็นผู้ชายคือลูกเบิด และสันดานผู้ชายก็เป็นผู้ที่ให้ดูแล มันเลยมาเจอกัน เข้าใจบ่ มันเลยมาพ้อกันซะ อีแม่ก็จ้อนชินทาเลย ลูกกูอยู่ไส อีลูกก็หาแม่ แล้วมาเจอกันเสีย อันนั้นกันใหญ่หมด เรียกว่าไม่ยอมโต สันดานผู้ชายก็ชอบให้ดูแล นี่บอกมันเป็นอันนั้น มาเจอแม่ แม่ก็ชอบดูแลบัดนี้ มันต้องเข้าใจกับมันเด้ ต้องเข้าใจกับมันเด้ มายาศาสตร์ มันเป็นภาพลวงตา ต้องมีสติกำกับพิจารณา แล้วสำคัญสุดคือร่างกายเฮานี่ ต้องเซฟ ต้องบริหารให้เป็น พักผ่อนส่ำใด เหนื่อยล้า ต้องฮู้จัก อย่าฝืน บอกไผก็ได้ อย่าฝืน แต่ก่อนเฮาเด็กกระโดดโลดเต้นได้ บัดนี้คือบ่เป็น เพิ่งไปหาหมอมา หมอก็บอกให้ร่างกายต้องพักผ่อน บอกเขาเลย บ่คือเก่า บ่คือเก่า อย่าฝืนเลย ฝืนนอนบ่เกิน 3 มื้อ เจ้าลองอดนอน 3 มื้อ มื้อที่ 4 มาป่วงเลย หลุดโลกเลย มื้อที่ 4 มา เพราะมันพักผ่อนบ่ได้นะ ร่างกายมันบ่มีแรงดันขึ้นมานี่ ออกซิเจน วูบเบลอ มันต้องรู้จักบริหารจัดการชีวิตเจ้าของ รู้จักบริหารจัดการระเบียบ คน คนหมู่มาก มันเป็นสาปต้องคำสาป มีพรสวรรค์ก็มีพรนรกมานำกัน สายบุญ ใส่พงศธร บุญไปแล้ว ไป มาที่งานไปขอสายแล้ว